오버띵크였어요. 이 노래 좋죠. 이번에 수록곡도 정말 뭐 언제는 안 그랬냐면은 정말 신경 써서 고르고 또 고른 그런 노래인데 제가 굉장히 애정하는 노래 중에 하나인 오버띵크를 들려드렸습니다. 이렇게 항상 뭐 앨범 내고 막 하는 것도 다 좋은데 역시 이렇게 공연이 저는 제일 좋은 것 같아요. 그래도 이렇게 얼굴도 보고 우리가 언제 소리도 못 지르고 마스크 썼던 그 시절을 언제 버텼나 싶을 정도로 사실 공연이 제일 좋은데 그래도 이렇게 시간이 빨리 흘러가지고 또 앞에서 이렇게 노래하게 되고 또 그냥 뭐 단순히 앵콜 콘서트로 불리울 게 아니라 일단 신곡도 이렇게 많이 채워서 또 여러분이랑 즐길 수 있게 됐다는 게 일단은 너무 기쁘네요. Anyone from other countries? Oh, where? Chile! Hola! Hong Kong! Taiwan, China! Australia! Thailand! Vietnam? Denmark? Oh, wow! Hi! Where? Russia? Hey! Poland? Oh, wow! Argentina? So international, so international. Tokyo, Yoshiba, Hiroshima, Nagoya. It's 그거 다 같은 나라 아니야? 재팬이 낫지 않을까요? 그렇네요. 인터내셔널 밴드도 다들 오셨는데 뭐 아시다시피 제 노래는 영어가 많기 때문에 다들 잘 즐겨주실 수 있을 거라 생각합니다. 이렇게 더울 줄 모르고 오늘도 제가 공지를 해드리지만 혹시나 객기로 바람막이를 입을 생각을 하시는 분들은 전혀 안 그러셔도 된다는 점. 제가 계절을 좀 미리 만들어야 되다 보니까 제가 기상청은 아니잖아요. 그래서 이쯤 되면 이 생각했지 나도 이렇게 더울 줄은 몰랐기 때문에 그거는 계절이 올 때 이렇게 뭐 직장 안에 두시거나 해서 냉방병 안 걸리는 용도로 이렇게 추우면 입고 아니면 벗고 막 이렇게 하셔도 되고 아니면 뭐 남복처럼 이렇게 그냥 하셔도 되고 하는데 오늘은 아니야. 오늘은 진짜 폭염주의보가 어느 지역에 또 내리고 막 그랬다던데 오늘은 절대 허리춤에도 차지 마세요. 그냥 넣어주세요. 그냥 마음으로만 제가 이렇게 많이 응원을 해주시는구나 그렇게 알고만 있겠습니다. 사실은 그걸 이제 상처로 입고 있는 모습을 상상이 안 된 거예요. 말이 아니요. 그거 아니어도 다 챙겨 입고 나온 거잖아요. 그러니까 그렇게 안 해도 되고 그리고 어차피 지금 샤이니 굿즈 유니폼도 지금 많이 보이고 그래서 저는 어차피 다들 이렇게 신경을 써서 오신 걸로 알고 있고 다들 이렇게 핸드폰이나 부채에 또 이렇게 저를 응원하겠다는 마음을 사부작된 게 잘 보이기 때문에 걱정은 안 하셔도 돼요. 네. 또 다음 곡도 소개를 좀 해드릴까 하는데 다음 곡도 사실은 좀 신곡으로 준비했어요.